హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామం. హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీకృష్ణ అందరికి. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందంలోని 12వ అధ్యాయమైనటువంటి ధ్రువ మహారాజు భగవద్ధామమునకు వెళ్ళుట అనేటువంటి ఈ అధ్యాయము. ఇందులో ఈరోజు 3వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 3వ శ్లోకము. హరే కృష్ణ. ఇదే కదా ప్రభు చెప్పాల్సింది వాళ్ళ. హరే కృష్ణ. అవును ప్రభుజీ. చదివారా ప్రభు నిన్నేమన్నా? కొంతమంది చదివారు ప్రభుజీ నిన్న. ఓకే బాబు. హరే కృష్ణ. హరే కృష్ణ. ప్లీజ్ రిపీట్. నా భవానవదీద్యక్షాన్ నా భవానవదీత్క్ష్యాన్ నా భవానవదీద్యక్షాన్ న యక్ష భ్రాతరం తవ న యక్ష భ్రాతరం తవ న యక్ష భ్రాతరం తవ కాల ఏవ హి భూతానాం కాల ఏవ హి భూతానాం కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః ప్రభురప్యయ భావయోః
प्रभुरप्यय भावयोः न भवानवदीद्यक्षान्न यक्षा भ्रातरं तव न भवानवदीद्यक्षान्न यक्षा भ्रातरं तव काल एव हि भूतानां प्रभुरप्यय भावयोः काल एव हि भूतानां प्रभुरप्यय भावयोः హరే కృష్ణ. సో మొత్తం శ్లోకం చూద్దాము. न भवानवदीद्यक्षान्न यक्षा भ्रातरं तव काल एव हि भूतानां प्रभुरप्यय भावयोः హరే కృష్ణ. నిన్న చదవని వాళ్ళు ఉంటేనే హ్యాండ్ రైజ్ చేయండి, ఒకళ్ళిద్దరికి అవకాశం ఉంటుంది. హరే కృష్ణ. నిన్న చదివిన వాళ్ళు తీసేయండి. హరే కృష్ణ. యశోద మాతాజీ, సుముఖి సాధ్వి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలదండ. ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. న భవానవదీదక్ష్యాన్ న యక్షా భ్రాతరం తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః. హరే కృష్ణ ప్రభుజీ. నా భవానవదీద్యక్షాన్ న యక్షా భ్రాతరం తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః. హరే కృష్ణ. శివప్రియ దేవిదాసి మాతాజీ, శ్రీనివాస సేవిక మాతాజీ. కృష్ణకుడు నవభవానవదీదక్షాన్న యక్షభాతరౌ తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయో. హరే కృష్ణ ప్రభు. హరే కృష్ణ. నా భవాన్ మాతాజీ. హరే కృష్ణ. ఓకే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. నా భవానవదీద్యక్షాన్ న యక్షా భ్రాతరం తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. పద్మిని వరదేవిదాసి మాతాజీ, బాలసరస్వతి మాతాజీ. హరే కృష్ణ ప్రభు. నవదీదక్షాన్ యక్షభ్రాతరం తవ కాల ఏవ హి భూతానాం ప్రభురవ్యయ భావయోః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. బాలసరస్వతి మాతాజీ. భ్రాతర తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. దివ్య భారతి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. న భవానవదీద్యక్షాన్ న యక్షా భ్రాతరం తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః. హరే కృష్ణ. హరే కృష్ణ. న భవానవదీద్యక్షాన్ న యక్షా భ్రాతరం తవ కాల ఏవ హి భూతానాం
ప్రభురప్యయ భావయోః. హరే కృష్ణ. హరే కృష్ణ. మాధవి అండ్ యమునా మాతాజీ. హరే కృష్ణ. మాధవి మాతాజీ. హరే కృష్ణ. నభవానవదివ్యక్షాన్ నయక్ష ప్రభర భ్రాతరం తవ కాలయేవాహి భూతానాం ప్రభురప్యయ భావయోః. హరే కృష్ణ ప్రభుజీ. నేను మాధవిని ప్రభుజీ. చదువు. నభావానవదిద్యక్షాన్ నయక్ష భ్రాతరం తవ కాల ఏవ హి భూతానం ప్రభురప్యాయ భావయోః. హరే కృష్ణ. యామిని మాతాజీ. न भवान् वदिद्याक्षान् न यक्षा बातरं तव काल एव हि भूतानां प्रभुरप्यय भावयोः. హరే కృష్ణ. డాక్టర్ జి సుధా మాతాజీ. సుధా మాతాజీ, నళిని మోహన్ మాతాజీ అండ్ హరే కృష్ణ. ఓకే, నళిని మోహన్ మాతాజీ మీరు సార్. హరే కృష్ణ ప్రభుజీ. ప్రణామం. న భవానవధీద్యక్షాన్ నయక్షా భ్రాతరం తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నేను చదువుతాను. నభావనవదీద్యక్షాన్ నయక్షా భ్రాతరం తవ కాల ఏవ హి భూతానాం ప్రభురప్యయ భావయోః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈరోజు ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా. హరే కృష్ణ. భవాన్ నీవు, నా అవధీత్ చంపలేదు, యక్షాన్ యక్షులను, నా లేదు, యక్షాః యక్షులు, భ్రాతరం సోదరుడు, తవ నీ యొక్క, కాలః కాలము, ఏవా నిక్కముగా, ఏలయన భూతానాం జీవుల యొక్క, ప్రభుః దేవదేవుడు, అప్యయ భావయోః జనన మరణములకు, భావము ప్లీజ్ రిపీట్. నిజమునకు నీవు యక్షులను సంహరింపలేదు, యక్షులను నీ సోదరుని చంపలేదు, జనన మరణములకు దేవదేవుని కాల రూపమే, చరమ కారణమై ఉన్నది. తనను ధనపతియగు కుబేరుడు పాపరహితుడాయని సంబోధించినప్పుడు ధ్రువుడు ఇంకొక విధంగా భావించి ఉండవచ్చును. ఏలయన పలువురు యక్షుల సంహారమునకు తానే కారణమని అతడు తలుచుచున్నాడు. కాని
అతడు ఏ యక్షుని కూడా సంహరింపలేదని కుబేరుడు నిశ్చయముగా పలికెను. అనగా ధ్రువుడు పాపరహితుడు, ప్రకృతి నియమానుసారము రాజుగా అతడు తన విధిని నిర్వహించెను. నీ సోదరుడు యక్షులచే చంపబడినాడని నీవు తలచుకుము అని కుబేరుడు పలికెను. ప్రకృతి నియమానుసారము కాల ప్రభావముచే అతడు మరణించెను లేదా చంపబడెను. ఒకానొక భగవద్రూపమైన కాలమే జనన మరణములకు చరమంగా జవాబుదారి ఎగుచున్నది. అట్టి కర్మలకు నీవు బాధ్యుడవు కావు. సో ఇది ఈరోజు ఈ శ్లోకంలో భావము, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము చూస్తూ ఉన్నటువంటి ఈ అధ్యాయము, సో ధ్రువ మహారాజు యొక్క భగవద్ధామ గమనము అనేటువంటి ఈ 12వ అధ్యాయము శ్రీమద్ భాగవతము 4వ స్కందంలోని గౌణ సృష్టి యందు. సో ఇక్కడ ఈ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశము, ఎప్పుడైతే మరి ధ్రువుడు తన తాతగారైనటువంటి స్వయంభువ మనువు బోధించినటువంటి బోధనల క్రమంగా ఆ ఫలితంగా అక్కడ ఉన్నటువంటి మహర్షుల సాంగత్వము వలన అతడు పూర్తిగా తన యొక్క కోపాన్ని శమింప చేసుకుని యక్షుల యొక్క సంహారాన్ని పూర్తిగా ఆపివేసినటువంటిది. ఆ విషయాన్ని తెలుసుకున్నటువంటి కుబేరుడు అక్కడ యక్షర కిన్నెర చారులందు అందరూ స్తుతించుచుండగా అక్కడికి ప్రత్యక్షమయ్యి ఆ ముఖిలత హస్తుడై నిలిచి ఉన్నటువంటి ధ్రువుడితో పలుకుతూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. పూర్వపు శ్లోకంలో ఆ ధనాధిపతి అయినటువంటి ఆ కుబేరుడు పలికినటువంటి విషయాన్ని చూసినటువంటిది. సో ధనాధిపతి అయినటువంటి కుబేరుడు ఆ ధ్రువుడితో, ముఖిలిత హస్తుడై ఉన్నటువంటి ధ్రువుడితో యుద్ధాన్ని ఆపివేసి మరి
ఆ ధనపతి అయినటువంటి కుబేరుడు వస్తూ ఉన్నటువంటి విషయాన్ని గమనించి ఆయనకి నమస్కారం చేస్తూ ఉన్నటువంటి కుబేరుడు ధ్రువుడితో కుబేరుడు చెప్తూ ఉన్నటువంటి అంశాన్ని పూర్వపు శ్లోకంలో ఆయన అంటాడు, ఓ పాపరహితుడవగు క్షత్రియ కుమారా. ఎందుకంటే మనకి వేదాలకు అంటే వేదాల యొక్క ఉపనిషత్తుల్లో ఉన్నటువంటి సారము, ఉపనిషత్తుల యొక్క ముఖ్య ఉద్దేశము మన వర్ణాశ్రమ విధానం. సో బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర, ఇది సర్వమానవ సమాజంలో ఉండవలసినటువంటి లక్షణాలు. సో కనుక ఇక్కడ వారి యొక్క గుణము, వారి యొక్క కర్మలను అనుసరించి ఉండవలసినటువంటి, ఇక్కడ ధ్రువుడు క్షత్రియుడు. సో కనుకనే ధనాధిపతి అయినటువంటి కుబేరుడు, పాపరహితుడవైన క్షత్రియ కుమారా, నీవు ఈ శత్రుత్వ భావాన్ని వదిలివేసి మరి మిక్కిలి కఠినమైనటువంటి నీ తాతగారి ఆదేశాన్ని నీవు పాటిస్తూ ఆ శత్రుత్వాన్ని త్యజించి నాకు ఎంతో ఆనందాన్ని కలగజేశావు, కనుక నీ ఎడ నేను ప్రసన్నుడునయ్యాను అంటూ చెప్పి ఇంకా కొనసాగిస్తూ ఆయనని అంటూ ఉన్నాడు. నభవాన్ అవధీద్యక్షాన్. సో నా భవాన్, ఇక్కడ నా అంటే లేదు, భవాన్ నీవు అంటే నీవు కాదు. దేన్ని? అవధీత్, చంపినటువంటిది, కిల్లింగ్, చంపినటువంటిది. ఎవరిని? యక్షాన్ అంటే నిజానికి నీవు యక్షులను సంహరింపలేదు. నభవాన్ అవధీద్యక్షాన్. సో అంటే నా అంటే కాదు, లేదు, భవాన్ నీవు, నీవు కాదు. దేనికి? యక్షులు చంపబడడానికి కారణము. అలాగే ఇంకా అంటున్నాడు, నయక్ష భ్రాతరం తవ. భ్రాతరం తవ అంటే ఇక్కడ భ్రాతరం సోదరుడు, తవ నీ యొక్క సోదరుడైనటువంటి ఉత్తముడు చంపబడడానికి కూడా కారణము యక్షులు కాదు. సో అంటే ఇక్కడ చాలా స్పష్టంగా ఆ భగవంతుని యొక్క కాల ప్రభావాన్ని ఇక్కడ మనకి ఆ ధనాధిపతి అయినటువంటి కుబేరుడు దేవతల యొక్క ఆ ధనాగారానికి మరి ఆయన అధిపతిగా ఉన్నటువంటి ఆ యక్షుల యొక్క రాజుగా ఉన్నటువంటి అధిపతిగా ఉన్నటువంటి ఆ ధనాధిపతి అయినటువంటి కుబేరుడు అంటున్నాడు, ఓ క్షత్రియ కుమారా, నిజానికి నీవు యక్షులను సంహరించలేదు, అదేవిధంగా యక్షులు కూడా నీ సోదరుని చంపలేదు. ఏంటంటావా? కాలయేవ హి భూతానాం ప్రభురప్యయ భావయోః. ఎందుకంటే ఈ జనన మరణాలన్నీ కూడా, ఈ సృష్టిలో జరిగే, ఈ భౌతిక జగత్తులో జరిగేటువంటి జనన మరణాలన్నీ కూడా ఆ దేవదేవుని యొక్క కాలరూపమే. ఆ భగవంతుని యొక్క వివిధ రూపాలైనటువంటి వివిధ శక్తులలో కాలశక్తి ఒకటైనటువంటి కాలశక్తే నీ యొక్క సోదరుడు సంహరించబడడానికైనా లేదా నీ చేత యక్షులు సంహరించబడము అయినా ఆ కాలతత్వమే అంటూ ఆ కాలం యొక్క తత్వాన్ని, టైం ఫిలాసఫీ. ఎందుకంటే ఈ జగత్తులో జరిగేటువంటి ప్రతిదానికి కూడా, ప్రతి సంఘటన కూడా, ఈ జగత్తులో జరిగే ప్రతి సంఘటనకు కాలం యొక్క ఆధీనంలోనే జరుగుతూ ఉంటున్నటువంటిది. ఆ కాలంలోనే సృష్టి, స్థితి, లయము నిర్వహించబడుతూ ఉండేటువంటిది. సో కనుక ఇక్కడ ఎలాగైతే అంతకుముందు స్వయంభువ మనువు తన పౌత్రుడైనటువంటి ధ్రువ మహారాజుకు బోధించినటువంటి విషయాలనే మరలా ఇక్కడ గుర్తు చేయబడుతూ ఉన్నటువంటిది. అంతకుముందు కూడా ఆయనే చెప్తాడు, కాలం ప్రభావమే ఇదంతా కూడా. భగవంతుని యొక్క అనేకమైనటువంటి శక్తులలో ఒక శక్తి అయినటువంటి కాలం, ఆయన కాల రూపంలో ఇదంతా కూడా చేస్తూ ఉండేవాడు. ఆ కాల రూపంలోనే సృష్టి బ్రహ్మగాను, పోషణ విష్ణువుగాను, లయం శివునిగాను, మరి
చేసేటువంటి అంశాన్ని ఇక్కడ మరలా గుర్తు చేస్తున్నాడు. అందుకే అంటున్నాడు, నీవు యక్షులను చంపలేదు, అదే విధంగా యక్షులు కూడా నీ అన్నను చంపలే, నీ సహోదరుని చంపలేదు. సమస్త జీవుల పుట్టుక మరణాలకు కారణమైనటువంటి ఆ పరమ అధికారి ఎవరు అంటే దేవదేవుని యొక్క ఒక శక్తి, ఆ కాలము అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఈ కర్తృత్వ భావన ఎవరైతే ఆ ధ్రువుడు భావించిన అంతకు ముందు ఉన్నటువంటి స్థితిలో అతడు భావించిన విధంగా తన సహోదరుడైనటువంటి ఉత్తమును యక్షులు చంపారని, ఆ కారణంగా తాను యక్షులపై యుద్ధము ప్రకటించి యక్షులను తాను సంహరిస్తూ ఉన్నాను అనేటువంటి ఈ కర్తృత్వ భావం ఏదైతే ఉందో, అంటే మనం చేశాము, నేను చేశాను, నువ్వు చేశావు, వాళ్ళు చేశారు, ఇలా అనుకునేటువంటిది ఏదైతే ఉందో అది అజ్ఞానము అని ఇక్కడ స్వయంభువ మనువు మరియు ధనాధిపతి అయినటువంటి కుబేరుడు కూడా చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ శ్లోకంలో చెప్పబడుతూ ఉన్నట్లుగా కాల ఏవహి భూతానాం ప్రభురప్యయ భావయోహో. సో కాబట్టి మరి అంతా కూడా వాస్తవానికి జరుగుతూ ఉన్నవి, జరిగినవి, జరగబోయేవి భగవద్గీతలో చెప్తాడు. జరిగినవి, జరగబోతున్నవి, జరగబోయేవి ప్రతిదానికి నేనే కారణం. యుద్ధము చేయమంటే యుద్ధం ఇక్కడ మరి అర్జునుడు క్షత్రియుడిగా తన యొక్క ధర్మమైనటువంటి యుద్ధాన్ని కొనసాగించమంటే మరి ఒక అంటే ఒక బ్రాహ్మణులాగా భిక్షం ఎత్తుకునే వాళ్ళలాగా నేను బతుకుతాను కానీ నేను యుద్ధం చేయనంటే అప్పుడు తత్వాన్ని బోధించినటువంటి విషయము మనకి భగవద్గీతలో చూస్తాము. ఎప్పుడైతే భగవంతుని యొక్క ఆదేశాన్ని పాటిస్తున్నామో, భగవంతుని నిర్ణయానికి అనుకూలంగా మనం పనిచేస్తామో అప్పుడు మాత్రమే జగద్విజేతలమవుతాము అనేది భగవద్గీతలో అర్జునుడి యొక్క ద్వారా, ఆయన యొక్క మార్పు, ఆయన యొక్క స్టోరీ ద్వారా మనకు అక్కడ తెలుస్తూ ఉన్నటువంటి అంశం. సో మరి ఇక్కడ మరి ఆ భగవంతుని దాని ప్రకారంగా సో యక్షులు వారి ప్రభావం ద్వారానే చంపబడ్డారు. అలాగే నీ తమ్ముడు కూడా కాల ప్రభావము ద్వారానే జరిగినది అనేటువంటిది ఇక్కడ చెప్పబడినటువంటిది. అలాగే శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నటువంటి సందర్భంలో ఆయన్ని పూర్వపు శ్లోకంలో పాపరహితుడా అని సంబోధించినప్పుడు, ఎందుకంటే తన తాతగారైనటువంటి స్వయంభువ మనువు అతనికి బోధించినటువంటి బోధనలలో అతడు అనుకుని ఉండవచ్చు, ఎంతో మంది యక్షుల నేను సంహారానికి కారణమయ్యాను అంటే ఆయన అంతకుముందు ఎలాగో కారణం నువ్వు కాదు అనేటువంటి విషయమే చెప్పినాడు. అయినప్పటికీ కూడా అతనిలో ఇంకా ఆ యక్ష సంహారానికి అయ్యో నేను అమాయకమైన, అందులో తాతగారు కూడా అన్నాడు, మరి ఇంతమంది అమాయకమైనటువంటి యక్షులను నీవు సంహరిస్తూ ఉన్నావు, అది నీ ఇది కాదు, నీ భ్రాతృడు, నీ సహోదరుడు కాల ప్రభావము అతని యొక్క కర్మ అయి ఉండాలి, కానీ దాన్ని ఆధారంగా చేసుకుని నువ్వు ఇంతమంది అమాయకమైనటువంటి యక్షులను సంహరించడం అనేది నీకు సరి అయినది కాదు ధ్రువ అంటూ తన మనవణ్ణి కోప్పడినటువంటిగా మాట్లాడాడు. ఆ కారణంగా అతనిలో కొంత నేను ఇంతమంది యక్షుల సంహారానికి కారణమయ్యానే, నేను పాపం చేశానే అనేటువంటి భావన అతనిలో ఉండి ఉండవచ్చు. ఎప్పుడైతే కుబేరుడు ఏ యక్షుడు కూడా నీ చేత సంహరించబడలేదు అని ఖచ్చితంగా పలికాడో అప్పుడు ధ్రువుడు, ఎందుకంటే ధ్రువుడిని పాపరహితుడు అని అది కూడా ఆయన ఆనందించి ఉండవచ్చు. ఆ విధంగా అంటే అంతమందిని చంపడం వల్ల నేను పాపుడును అని నేను అనుకుంటున్నాను, కానీ అది పాపం కాదు అని మరి చెప్తున్నారు. అంటే తెలిసిన ధర్మం తెలిసిన వాళ్ళు చెప్తూ ఉన్నారు కనుక అని అతడు, ఎందుకంటే ప్రకృతి నియమానుసారము రాజుగా క్షత్రియుడిగా తన ధర్మాన్ని తాను నిర్వహించాడు అని అనుకోవడం. అలాగే మరి కుబేరుడు చెప్తున్నట్లుగా నీ సోదరుడు యక్షుల చేత చంపబడ్డారని కూడా నీవు తలవద్దు, అదేవిధంగా మరి యక్షులు కూడా నీ చేత సంహరించబడ్డారు అని నీవు తలచవద్దు. ప్రకృతి నియమానుసారమే కాల ప్రభావం చేతనే నీ సహోదరుడు మరణించాడు లేదా చంపబడ్డాడు యక్షుడి చేత. అదేవిధంగా
ఒకానొక భగవద్ రూపమైనటువంటి కాలమే ఈ జీవులందరికీ కూడా సర్వభూతాన అన్ని జీవుల యొక్క మరణానికి అంటే వారి యొక్క కర్మలను అనుసరించే మరి కాలమే ఈ జనన మరణాలకు చరమంగా అంతిమ కారణము, అంతిమ సమాధానము మరి కాలమే. అది కూడా భగవంతుని యొక్క మరి ఒక రూపమైన ఒక శక్తి అయినటువంటి అది మాత్రమే, కాలము మాత్రమే జవాబుదారి. ఎందుకంటే కాలక్రమంలో అన్నీ జరుగుతూ పోతూ ఉండేటువంటివి. ఆ కాలాన్ని భగవంతుడు మాత్రమే నియంత్రించేవాడు, కానీ మరెవరు కూడా నియంత్రించేటువంటి వాడు కాదు అనేటువంటిది. ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు అర్జునుడితో, ఎందుకంటే ఆ విశ్వరూపాన్ని చూసి మొదట ఆనందించి అదే సమయంలో అతనిలో జరుగుతూ ఉన్నటువంటి ఆ భీకరమైనటువంటి ఆది అంతాలు లేకుండా ఉన్నటువంటి ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి అర్జునుడు మరి ఆ కృష్ణ భగవానుల వారితో అంటాడు, ఓ దేవదేవ, ఇంతటి భీకర రూపంలో ఉన్నటువంటి నీవెవరో నాకు చెప్పవలసింది. నేను నీకు నమస్కరిస్తున్నాను, దయచేసి నా ఎడ ప్రసన్నుడు కావలసింది. సో అర్జించుకుంటున్నాడు భక్తుడు తన భగవంతుడిని, తన ప్రభువుని బతిమాలుకుంటూ ఉన్నాడు. నీవు ఆదిదేవుడవు, నీ కార్యమేమిటో నాకు తెలియదు, కనుక నిన్ను గురించి నీ గురించినటువంటి విషయాన్ని నేను తెలుసుకోగోరాను అంటూ అర్జునుడు అడగడము. అప్పుడు చెప్తాడు శ్రీకృష్ణ భగవానుల వారు, కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏ అవస్థిత ప్రత్యనీకేషు యోధాః. సో అంటూ ఆ భగవంతుడు చెప్తాడు శ్రీకృష్ణ భగవానుడు వారు, లోకాల యొక్క మహా వినాశనకారి అయిన కాలమును నేను జనులందరినీ సంహరించే అంటే నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను. నీవు అంటే ఈ పాండవులు మరికొంతమంది తప్ప ఇరువైపులా ఉన్నటువంటి సైనికులంతా కూడా 18 అక్షౌహిణుల సైన్యము కురుక్షేత్ర రణరంగంలో పాల్గొన్నటువంటిది. ఆ సైన్యమంతా కూడా చంపబడతారు అంటూ సో మరి అదంతా కూడా ఆయన భగవంతుడు కాల రూపంలో చివరకు బ్రాహ్మణులను, క్షత్రియులను, ఎందుకంటే యుద్ధంలో పాల్గొంటున్నటువంటి వాళ్ళు ఆ రాజగురువులైనటువంటి వాళ్ళు కూడా ఉన్నారు. బ్రాహ్మణులు, క్షత్రియులు అందరూ, మహాయోధులందరూ కూడా ఆ భగవంతుని ఆహారంలాగా ఆయన మింగివేస్తూ ఉన్నటువంటి కాల ప్రభావం అది. సో కాబట్టి ఆ కాలమే ప్రతిదానికి కూడా మరి అవుతుంది, కానీ ఇతరులను నిందించవద్దు. కాలం దైవ సంకల్పం అని అర్థం చేసుకోవలసినటువంటి సంఘటన. ఎందుకంటే కోపం, ద్వేషం విడిచి శాంతి, సహనము పెంచుకోవడం అనేటువంటిది మనకి భక్తులకు ఉండవలసినటువంటిది. సో ఈ సందర్భంగా మరి ప్రతిదీ కూడా కాలం ద్వారానే నిర్ణయించబడుతుంది అనేటువంటి విషయం తప్ప ఎవరిని కూడా ఏ విధంగానూ నిందించవలసినటువంటి, ఒకవేళ బాహ్యంగా ఆ విధమైనటువంటి ఏర్పాట్లు ఏవైనా జరిగితే అది భగవంతుని యొక్క వ్యూహంగానే, ఆయన యొక్క పన్నాగా, దాని యొక్క వ్యూహాన్ని ఎవడూ కూడా అర్థం చేసుకోలేడు అని చెప్తూ ఉంటుంటారు. మరి సో దీన్ని, ఈ సంఘటనే మనం మహాభారతంలో చూసినట్లయితే ఎంతో మంది మాయావాదులు, తర్వాత కొంతమంది వాస్తవిక తత్వాన్ని దారి మళ్లించి చెప్పేటువంటి ఆ ప్రవచనకారులు చెప్తూ ఉంటుంటారు, భగవంతుడికే కర్మ అంటింది. సో మరి చంపబడ్డ బొట్నవేలుకు ఇది చేసి అనేటువంటిది, అలాగే గాంధారి శాపం వల్ల యాదవ వంశం అంతా కూడా నాశనమైంది. ఇవి బాహ్యానికి అంటే ఆయన జరిపేటువంటి వ్యూహం అది. ఆ వ్యూహంలో అంతర్భాగంగా ఉండేటువంటి విషయాన్ని కాకుండా బయటకు కనిపించేటువంటి దాన్ని వాళ్ళ యొక్క సొంత
భావంలో లేదు బయటికి ఆ విధంగా అలా జరిగినా కానీ అది భగవంతుని యొక్క ఏర్పాటు ద్వారానే జరుగుతుంది తప్ప వేరేది కాదు. ఎందుకంటే కురుక్షేత్ర యుద్ధం అయిపోయిన తర్వాత ఇక్కడ వాస్తవానికి శ్రీకృష్ణ భగవానుల వారు మనం ఇంతవరకు కూడా చెప్పుకుంటాము ద్వాపర యుగంలో వచ్చాడు, ద్వాపర యుగంలో అంటారు. కానీ ద్వాపర యుగం అయిపోయిన తర్వాత కూడా ఒక 36 సంవత్సరాలు కలియుగంలో కూడా కొంతకాలం భగవంతుడు ఉన్నటువంటిది. మరి ఆ భగవంతుడు తిరిగి వెళ్ళేటప్పుడు మనకి ఆయన ఇచ్చినటువంటి ఆయన రూపం నామ సంకీర్తన ఈ కలియుగంలో మనకు ఉన్నటువంటిది ఆ భగవన్నామ స్మరణం, ఆ భగవంతుడిని ఆశ్రయించడానికి. అదే దాన్ని తదుపరి అదే భగవానుడు భక్తుడిగా తన తత్వాన్ని భక్తి తత్వాన్ని సాధారణమైనటువంటి వాళ్ళు కూడా ఒక బ్రాహ్మణులే కాదు లేదా క్షత్రులే కాదు ఇతర వైశ్యులు శూద్రులతో ఇంకా అంతకంటే నీచమైనటువంటి చండాలుడు లాంటి వాళ్ళు కూడా భక్తిని చెయ్యవచ్చు అనేటువంటి దాన్ని నిరూపించడానికే మనకి చైతన్య మహాప్రభువులుగా ఆయన అవతరించి ఈ భక్తి తత్వాన్ని చెప్తూ ఉంటారు. మరి అటువంటి కాల ప్రభావంలో వాస్తవానికి అంతర్గతంగా వ్యాస భారతంలో ఉన్నటువంటి అంశాన్ని చూస్తే ఆ యదువంశ నాశనానికి అంటే నాశనం అని అనడానికి కూడా లేదు. ఎందుకంటే భగవంతుడు ఆవిర్భవించినప్పుడు ఎందుకంటే ఆయన ఆ ద్వాపర యుగ అయిపోయేటువంటి ఆ సమయంలో ఆయన అవతరించినప్పుడు కారణం ఏంటి అంటే ఈ భూమిపై అనేక మంది రాక్షసులు అసుర భావాలు కలిగినటువంటి వాళ్ళు రాజులుగా భూమండలాన్ని పరిపాలిస్తూ ఉన్నప్పుడు ఆ భూభారాన్ని భరించలేక భూమాత గోమాత రూపంలో బ్రహ్మదేవుడి దగ్గరికి వెళ్తే బ్రహ్మదేవుడు ఇతర దేవత అందరూ కలిసి ఆ క్షీర సముద్రం ఏదైతే మనం సర్వము వ్యాపించి ఉన్నటువంటి ఆ క్షీరోదక సాయి మన అంతర హృదయంలో ఉన్నటువంటి ఆయన క్షీరసాగర సముద్రం ఇప్పుడు ఏదైతే మనం చెప్తాం క్షీరసాగరం అని చెప్తాం అన్నిటిని కూడా మరి అమృతం ఇవన్నీ. సో అక్కడికి వెళ్ళి వాళ్ళు ఆయనని వేడుకోగా ఆయన వస్తాను అని చెప్పడము. సో అదే సమయంలో అక్కడ ఉన్నటువంటి దేవతలకు వాళ్ళందరికీ కూడా బ్రహ్మదేవుడు ఆదేశించడం మీరందరూ కూడా ఆయన వచ్చినప్పుడు సందర్భంలో ఆయనకు సహకరించడానికి మీరందరూ మీ యొక్క అంశాలతో భూమి పైన అవతరించండి అంటే అప్పుడు ఆ యదువంశంలో వచ్చినటువంటి దేవతా సమూహమే వారు అని చెప్తున్నారు. సో అలా మరి కలియుగం ప్రారంభమైన తర్వాత కలియుగంలో మరి ధర్మరాజుకి పట్టాభి చేయించి యాగాలు చేయించి రాజసూయ యాగం చేయించడం అవన్నీ చేయించి భూమండలాన్ని ఎంతో సురక్షితంగా పరిపాలిస్తూ ఉంటే రామరాజ్యం కంటే కూడా గొప్పగా పరిస్థితులు ఉన్నవి అని చెప్తారు ఆ కాలంలో కొంతకాలం. అలాగే ఆయన 15 సంవత్సరాలు ఆ యాగం చేయడం తదుపరి మరొక 3 సంవత్సరాల తర్వాత కృష్ణ భగవానులు వారు 12 సంవత్సరాలు మళ్ళీ ఈ అందరూ కూడా మహర్షులు వీళ్ళందరూ కూడా ఆయన వేడుకుంటారట. మరి మీరు వెళ్ళిపోయేటువంటి సమయం వస్తుంది కనుక మరి భూమండలం సురక్షితంగా ఉండడానికి మీరు యొక్క యాగం చెయ్యండి అని చెప్పి ఆయన యాగం చేస్తే ఆయన సత్ర యాగం చేస్తారు అని చెప్తుంటారు. 12 సంవత్సరాలు అలా ఒక 30 సంవత్సరాలు గడిచిన తర్వాత ఒక 5 సంవత్సరాల తర్వాత 6వ సంవత్సరం 36వ సంవత్సరంలో ఇదంతా కూడా యదువంశ నాశనం ఇదంతా చెప్తూ ఉంటుంటారు. అదంతా భగవంతుని యొక్క కాల ప్రభావమే. ఎందుకంటే అక్కడ కూడా మరి అంతకుముందే ఇలా సురక్షితంగా భూమి రామరాజ్యం అంటే మనకి యాక్చువల్గా రామాయణం మనం ఏదైతే చెప్పుకుంటున్నామో అది అనేక సార్లు జరిగినటువంటి చక్రాల్లో ఆ క్రమంలోనే ఈ ద్వాపర యుగానికి ముందున్నటువంటి త్రేతాయుగం కాదు అంతకు పూర్వం త్రేతాయుగంలో రామ పరిపాలన గురించి మనం చెప్పుకునేదని చెప్తూ ఉంటుంటారు. మరి అలాంటి దానికి ఎప్పుడో ఉన్నటువంటి రామాయణంలో కంటే కూడా ఈ కొద్ది కాలం ఏదైతే ఉందో ఆ ధర్మరాజు శ్రీకృష్ణ భగవానుల వారు మధుర ద్వారకి పరిపాలిస్తూ ఉన్నప్పుడు భూమండలంలో ఎంతో సురక్షితంగా ఉండిపోతే మరి ధర్మం ప్రకారంగా కలియుగంలో కలి రావాలి. దానికి అప్పుడు మహర్షులు వాళ్ళంతా వేడుకుంటారట, ప్రభు మీ యొక్క సమయం అంటే మీరు వచ్చి ఇక్కడ భూమిపై అవతరించి మీ అవతరణ యొక్క ఇది ఇక్కడ అయిపోయింది. మరి కలియుగం కదా ఇది, ఈ కలియుగం ఇప్పుడు సత్యయుగం లాగా కృతాయుగం లాగా మరి ఇక్కడ పరిపాలన జరుగుతుంది ధర్మరాజు మీ చేత అని చెప్తే అప్పుడు ఆయన తిరిగి వెళ్ళడానికి ఆయన కాల ప్రభావంలో అటు గాంధారి బయటికి కనిపించినప్పుడు గాంధారి శాపం అని చెప్తారు. అలాగే అక్కడ
ఆ ద్వారకలో సాంబుడు ఆడవేషం వేసుకొని అక్కడ ఉన్నటువంటి విశ్వామిత్రుడు, మహర్షులు వాళ్ళంతా ఉన్నటువంటి వాళ్ళందరినీ వేలాకోలం చేసినటువంటి సందర్భంగా, అంటే ఒక గాంధారి శాపం ఎలాగో సరిపోదని చెప్తారు వాళ్ళు యదువంశం. ఎందుకంటే 18 అక్షౌహిణుల సైన్యంలో ఉన్న కృతవర్మ కానీ, సాత్యకి కానీ, యుయుధానుడు వీళ్ళంతా కూడా ఇంకా బతికి ఉన్నారు. అంటే మరి చూడండి ఎంతటి గొప్ప వాళ్ళు ఉన్నారు ఆ వృష్ణి వంశంలో కానీ, అంబూజ అలా ఆ యదువంశం మొత్తం 18 రకాలైనటువంటి యదువంశాలు ఉన్నాయని చెప్తారు. అలాంటి వాటిలో వాళ్ళందరూ కూడా మరి సింపుల్గా గాంధారి శాపంతో కాకుండా ఆ మహర్షుల యొక్క శాపముని, అది కూడా భగవంతుని యొక్క ఏర్పాటు, కాల ప్రభావంతో ఏర్పాటు ద్వారా. అలాగే సాంబుడు అనేటువంటి వాడు సాక్షాత్ కృష్ణ భగవానుల వారి యొక్క అంశమైన ఆయన సా అంబ అని చెప్తుంది. సాంబుడు అంటే శివుడు మరియు పార్వతి యొక్క కలయిక అని చెప్తుంటారు. కానీ సాక్షాత్తు ఆయన బాహ్య రూపంలో శ్రీకృష్ణుడు లాగానే ఉంటాడు అని చెప్తారు. సో ఆయన కారణం అంటే శివుడు మరి లయింపాలంటే కారణం ఎవరు కావాలంటే శివుడే లయింప చేసేటు. అంటే భగవంతుని యొక్క అవతారమైనటువంటి బ్రహ్మ సృష్టి జరపడము, విష్ణు పోషించడము, శివుడు లయింప చేసేటువంటిది. ఆ సాంబుడు కారణం కావడం అంటే ఆయనే అందులో వాళ్ళలో ఉండి అలా చేసి ఆ యాదవులు వాళ్ళంతా కొట్టుకుంటున్నటువంటి సందర్భంలో ఆయనే ప్రళయకాలంలో నాట్యం చేసినలాగా చేసి మొత్తాన్ని సంహరించబడతారు అని చెప్తారు. మరి ఒకవేళ మనం చెప్పుకున్నట్లుగా ఒకవేళ బాహ్యంగా గాంధారి శాపము లేకపోతే ఋషులు ఇవన్నీ అనుకున్నాం అనుకోండి, తర్వాత యదువంశం నుండి వజ్రుడు మిగిలి ఉన్నాడు అని చెప్తారు. సో ప్రద్యుమ్నాయుడు కుమారుడు అనిరుద్ధుడు, అనిరుద్ధుడు తర్వాత వజ్రుడు. ఆ మిగిలినటువంటి వజ్రుడు తర్వాత ఎలాగైతే పరీక్షిత్తు పాండవుల రాజ్యానికి అధిపతి అవుతాడో, వజ్రుడు కూడా ఆ ఇంద్రప్రస్థ మరియు మధురకు రాజై భూమండలాన్ని పరిపాలించి ఇప్పుడు మనం చూస్తూ ఉన్నటువంటి శ్రీకృష్ణుడి యొక్క విగ్రహాలు, శ్రీకృష్ణ మందిరాలన్నీ కూడా స్థాపించినది వజ్రుడే అని చెప్తుంటారు. మరి అదంతా భగవంతుని యొక్క ఏర్పాటే. మరి గాంధారి చెప్పినట్లుగా నాశనం మొత్తం అవ్వాలి అనుకోండి, యదువంశం అంతా అయిపోయి ఉండాలి. కానీ వజ్రుడు మిగిలి ఉన్నాడు యదువంశం నుండి. తర్వాత శ్రీకృష్ణుడికి సంబంధించినటువంటి విషయాలన్నీ ఇప్పుడు మనం అక్కడ ఉన్నటువంటి మదనమోహన్ మందిరం కానీ అక్కడ 3 విగ్రహాలను చెప్తారు కదా మన బృందావన ఏర్పాటు. సో అవన్నీ కూడా కారణము ఆ వజ్రుడే అని చెప్తారు. సో కాబట్టి మనము, నేను, నువ్వు అనుకునేటువంటి కారణాలు ఏవి కూడా కాదు. అదంతా భగవంతుని యొక్క ఏర్పాటు ద్వారా జరిగేటువంటి అంశాలుగానే మనము ఇక్కడ చూడాలి అని తెలుసుకోవాలి. చూడాలంటే తెలుసుకోవాలి, జ్ఞానం అది. ఒకవేళ నేను నాది నేను చేస్తున్నాను వాళ్ళు చేస్తున్నారు అనేటువంటి భావనలో మనం ఏదైనా ఉండి ఉన్నట్లయితే అది అజ్ఞానమే అవుతుంది అని చెప్తూ ఉంటుంటారు. మరి ఎందుకంటే భగవంతుని యొక్క ఆ యుక్తి, ఆ ప్లాన్ ఏదైతే ఉందో, ఆయన యొక్క ఏర్పాటు ఏదైతే ఉందో అది సాధారణమైనటువంటి వాళ్ళు అర్థం చేసుకునేటువంటిది కాదు. అంతర్ముఖంగా ఆ భగవంతుని యొక్క ధ్యానంలో ఉండి ఆ భగవంతుని యొక్క విశుద్ధ భక్తులు మాత్రమే అవగాహన చేసుకోగలిగేటువంటిది. సో క్రమంలోనే అక్కడ ఉన్నటువంటి వాళ్ళలో అలాగే ఆయన మరణాన్ని గురించి కూడా, అంటే ఆయన భగవద్ధామాన్ని ఇక్కడ తిరిగి వెళ్ళేటువంటి సందర్భం అది కూడా వేరుగా చెప్తారు. అదొకసారి స్టోరీలో మనం చెప్పుకుందాము. నిజమైనటువంటి అంశం ఏంటి, వ్యాసుల వారు వివరించినటువంటిది ఏమిటి అనేది చూసుకుందాం. ఎందుకంటే చాలా అపోహలు మనకి ఉండి వాటిని చెప్తూ ఉంటారు. మరి అది కర్మ ప్రభావం అని చెప్తారు. ఆ కర్మ ప్రభావం కాదు అనడానికి నిదర్శనంగా మనకు ఉన్నటువంటి ప్రామాణికమైనటువంటి గ్రంథాల ద్వారా శ్రీకృష్ణుడి తిరోగమనం తన యొక్క భగవద్ నిజధామానికి వెళ్ళినటువంటిది మరొక సందర్భంలో చర్చించుకుందాం. కాబట్టి మనకి ఇక్కడ ముఖ్యంగా చెప్పాల్సినటువంటిది కోపాన్ని విడిచిపెట్టడము. ధ్రువుడు తన యొక్క సహోదరుడి మరణానికి యక్షులు కారణం అనుకొని వారిపై కోపంతో యుద్ధం చేసినప్పుడు అప్పుడు తన తాతగారు బోధించినటువంటి బోధనలు, ఎవరు కూడా స్వతంత్రులు కాదు, ఎవరు కారణం కాదు, ఆ భగవంతుని యొక్క ఏర్పాటే, వాళ్ళ కర్మలే ప్రభావం అవుతున్నాయి తప్ప ఎవడు ఒకడిని ఒకడు ఏవి చేయలేరు అనేటువంటిది. ఒకవేళ మనకి ఏదైనా జరుగుతూ ఉన్నట్లయితే మనం ఎదుటివాడిని నిందించవలసినటువంటి అవసరం లేదు. మనం చేసుకున్నటువంటి వాటి ఫలితంగా మనం అనుభవిస్తూ ఉన్నాము. ఒకవేళ అనుభవిస్తే అవన్నీ తొలగించుకోవచ్చు.
అనుభవించకుండా తప్పించుకోవడానికి కొన్ని మార్గాలు చేస్తూ ఉంటామే అప్పుడప్పుడు, ఏవో అవి మళ్ళీ అనుభవించవలసినటువంటిది. ఆ చేసేటువంటి మార్గం సరైనదైతే తప్పించుకోవచ్చు. ఎప్పుడు భగవంతుని ఆ చరణార విందాలని ఆశ్రయించినప్పుడు అవి తొలగిపోతాయి. అలా కాకుండా ఇతర మార్గాలలో అవిధిపూర్వకంగా అని చెప్తారు కదా భగవద్గీతలో కృష్ణ భగవానుల వారు, ఆయన్ని తప్ప ఇతర మార్గాలలో ఆశ్రయిస్తే అది అవిధిపూర్వకమే అవుతుంది, తద్వారా మళ్ళీ వాటిని అనుభవించవలసి వస్తుంది అనేటువంటిది మనం. సో కాబట్టి కోపాన్ని నియంత్రించుకొని ఉన్నటువంటి ఎవరు స్వతంత్రం కారణం కాదు అనేటువంటిది ఇక్కడ మనకి చెప్పబడినటువంటిది. సో అందుకే శ్రీల ప్రభుపాదుల వారు భాష్యంలో చివరిలో చెప్తూ ఉన్నటువంటిది ఇక్కడ అంశము మనకి, ప్రకృతి నియమానుసారము కాల ప్రభావం చేత అతడు మరణించెను లేదా చంపబడెను. ఒకానొక భగవద్రూపమైన కాలమే, ఆ కాలరూపమే, ఆ భగవంతుని యొక్క కాలరూపమే. ఎందుకంటే భగవద్గీతలో కూడా కాలోస్మి అహం అని చెప్పినటువంటి, సో కాలహ అస్మి, నేను కాల అయినటువంటిది అని చెప్పినటువంటి, సో ఈ ఫాల్స్ ఈగోని మనం వదిలేసినప్పుడు కాల ప్రభావంతో జరుగుతూ ఉన్నది అని మనము తెలుసుకున్నట్లు, ఇప్పుడు మరి అట్టి కర్మలకు ఎవరు కూడా బాధ్యులు అంటే ఇతరులను చేసేటువంటి, మనం ఆ భగవతత్వంలో ఉన్నట్లయితే ఈ అకర్మలుగా మారి, అంటే ఇక్కడ మనం ఫలాసక్తితో చేసేటువంటివి బంధకారణమైనటువంటి కర్మలు, ఫలాపేక్ష రహితంగా చేసేటువంటిది ఎటువంటి కార్యకారణం కాకుండా ఉంటూ ఉంటుంది. సో కనుక మనం ఇక్కడ నేర్చుకోవాల్సినటువంటి అంశం ఏంటంటే, ఇతరులను నిందించవలసిన అవసరం లేదు. కాలం దైవ సంకల్పం అని అర్థం చేసుకుని కోపం ద్వేషాన్ని విడిచి ఉన్నట్లయితే శాంతి సహనంతో మనము జీవించాలి అనేది నేర్చుకోవలసినటువంటి విషయం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీ